హలో ఫ్రెండ్స్, నేను రమ్య. వెల్కమ్ టు విఆర్ హోమ్ చెఫ్ అండ్ ఎక్స్ప్లోరర్. ఈరోజు ఎంతో టేస్టీగా ఉండే పచ్చి నెత్తలతో పకోడీ ఎలా తయారు చేసుకోవాలో చేసి చూపించబోతున్నానండి. పచ్చి నెత్తలు ఫ్రై చేసుకున్నాం, కూర చేసుకున్నాం, బిర్యానీ చేసుకున్నాం కదా, చక్కగా పకోడీ కూడా చేసుకుందాం. ముందుగా బాగా కడిగి శుభ్రంగా చేసుకున్న పచ్చి నెత్తల్ని ఒక బౌల్లో వేసుకోవాలండి. దీన్ని మంచి ఉప్పు పసుపు వేసి కడుక్కోటి చాలా పర్ఫెక్ట్గా ఉంటుంది. చూసారు కదా, రుచికి సరిపడేంత సాల్ట్, కొంచెం పసుపు, 1 స్పూన్ వరకు కారం, ధనియాల గుండ, గరం మసాలా పౌడర్, కొంచెం పెప్పర్ పౌడర్ని కూడా యాడ్ చేసుకోవాలి. మీకు కారం ఎక్కువ తినేవారు 1 స్పూన్ కన్నా ఎక్కువ కారం వేసుకోండి, తక్కువ తినేవారు తక్కువ వేసుకోండి. అప్పటికప్పుడే ఫ్రెష్గా చేసుకున్న అల్లం వెల్లుల్లి పేస్ట్ని కూడా దీంట్లో వేసుకోండి. ఇలా మొత్తం అన్నీ వేసుకున్న తర్వాత 1 స్పూన్ వరకు బియ్యం పిండి, 1 స్పూన్ వరకు కార్న్ఫ్లోర్, 1.5 స్పూన్ వరకు శనగపిండిని కూడా వేసుకోవాలి. దీంట్లోకి ఒక హాఫ్ చెక్క వరకు నిమ్మకాయని కూడా పిండుకొని ఒకసారి బాగా కలుపుకోవాలండి. మన పకోడీ క్రిస్పీగా రావడం కోసమే బియ్యం పిండిని యాడ్ చేశానండి. పచ్చి నెత్తళ్ళు విరక్కంట స్లోగా మొత్తం అన్నిటికీ పట్టేలాగా కేర్ఫుల్గా కలుపుకోండి. మొత్తం కలుపుకున్న తర్వాత దీన్ని 30 మినిట్స్ పాటు ఒక పక్కన పెట్టుకోండి. ఇలా మ్యారినేట్ అవ్వడం వల్ల చాలా టేస్టీగా ఉంటుందండి. మొత్తం కలిసేటప్పుడు క్లియర్గా కలైనట్టయితే కొంచెం 2 to 3 స్పూన్స్ వరకు ఆయిల్ కానీ వాటర్ని కానీ యాడ్ చేసుకోండి. చూసారు కదా, చక్కగా ఇలా మ్యారినేట్ అయ్యి రెడీ అయిన దాన్ని ఇప్పుడు డీప్ ఫ్రైకి సరిపడేంత ఆయిల్ పెట్టుకొని ఒక్కొక్కటిగా వేసుకోవాలి. మొత్తం అన్నీ మాత్రం ఒకేసారి వేయద్దు. అలా వేయడం వల్ల అన్నీ అంటుకుపోతాయండి. అలా అంటుకునే వాటికన్నా ఇలా ఒక్కొక్కటిగా కేర్ఫుల్గా వేసుకున్నారంటే ఫ్రై అయ్యేటప్పుడు కూడా చక్కగా ఫ్రై అయ్యి చాలా క్రిస్పీగా టేస్టీగా ఉంటాయి. చూస్తున్నారు కదా, పూర్తిగా వేగి కొంచెం కలర్ చేంజ్ అయ్యేంత వరకు దీన్ని వేరే సైడ్కి టర్న్ కూడా చేయొద్దండి. స్టవ్ని మీడియం ఫ్లేమ్లో ఉంచుకొని మాత్రమే కలుపుకుంటూ వేగించుకోవాలి. చూసారు కదా, మంచి కలర్ వచ్చింది. ఇప్పుడు ఒక్కొక్కటిగా వేరే సైడ్కి టర్న్ చేసుకుంటూ నెమ్మదిగా కలుపుకుంటూ ఫ్రై చేసుకోండి క్రిస్పీగా అయ్యేంత వరకు. చూసారు కదా, పూర్తిగా 2 పక్కల మంచి గోల్డెన్ కలర్లోకి వచ్చాక ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోండి. ప్లేట్లో టిష్యూ వేసుకొని ట్రాన్స్ఫర్ చేసుకుంటే ఆయిల్ అనేది పూర్తిగా పీల్చేసుకుంటుంది. ఇలాగే సేమ్ ఇదే ప్రాసెస్తో నెక్స్ట్ బ్యాచ్ని కూడా వేసేసుకోవాలి. చూసారు కదా ఎంత క్రిస్పీగా వచ్చాయో. ఇలా కేర్ఫుల్గా వేసుకున్న తర్వాత మొత్తం అన్నీ చక్కగా ఫ్రై చేసుకోండి. ఫ్రై అయ్యేటప్పుడు ఫైనల్ బ్యాచ్లో కొంచెం కావాలంటే దీంట్లో కరివేపాకు, కట్ చేసిన పచ్చిమిరపకాయలు, కొంచెం జీడిపప్పుని కూడా వేసుకొని ఇవన్నీ కూడా క్రిస్పీగా అయ్యాక ఫ్రై చేసుకొని తీసుకున్నారంటే టేస్టీగా పచ్చి నెత్తళ్ళ పకోడీ అనేది రెడీ అవుతుందండి. ఒక్కసారి ట్రై చేసి తిన్నారంటే ఎప్పుడు వదలరు, అంత టేస్టీగా వచ్చిందండి. నాకైతే చాలా బాగా నచ్చింది. చూసారు కదా ఎంత ఈజీగా చేసుకోవచ్చు. తప్పకుండా ట్రై చేయండి. మీలో ఎవరన్నా మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేయలేనట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి. ఇంతకన్నా ఇంట్రెస్టింగ్ వీడియోస్ని ఎన్నో మీకోసం పోస్ట్ చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్ వీఆర్ హోమ్ చెఫ్ అండ్ ఎక్స్ప్లోరర్.